밥 칼로리 줄여주는 저당밥솥 200% 활용하는 방법 알려드릴게요. 소세지 넣고 올리브 넣고 전자레인지만 돌려주면 올리브 소세지 솥밥이 되고, 콩나물 넣고 고기 넣고 돌려주면 고기 콩나물 솥밥이 되고, 저 같은 요리 고자도 집에 있는 재료 아무거나 다 때려 넣고 돌려주기만 하면 아무 솥밥이 된다는 것입니다. 물 조절 살짝 실패. 그치만 밥은 잘 됐죠. 너무 맛있습니다. 또 이게 두 개면 좋은 게, 하나는 밥하고 하나는 야채찌고, 밥하고 야채찌고를 같이 할 수 있습니다. 이게 저당밥솥이어서 밥에 있는 당질이랑 전분이 밑으로 다 빠져나오거든요. 전분, 당질, 기름기 밑으로 다 빠지니까 좋긴 한데 너무 맛있게 먹어서 살이 더 찔 것 같습니다. 근데 이 물 있잖아요. 저 물 마시면 단가요? 무슨 맛이냐면 찐득하고 구수한 숭늉 맛.